పవన్ కళ్యాణ్ గారు వకీల్ సాబ్ సినిమా కూడా ఓ పాచిపోయిన సినిమా అనేది మీరు తెలుసుకోవాల్సిన అవసరం ఉంది. హిందీలో ఈ సినిమాని ఇప్పటికే అమితాబ్ బచ్చన్ గారు పింక్ పేరుతో తీస్తే, తమిళ్లో అజిత్ గారు మరో పేరుతో ఆ సినిమాని తీస్తే, ఇవాళ ఇది మూడో పాచిపోయింది. హిందీ అయిపోయింది, తమిళ అయిపోయింది. ఆ పాచిపోయిన సినిమా కోసం మీరు అర్రులు దాచినంత మాత్రాన మీరు పాచిపోయిన లడ్లు ఇస్తారు, మీకు ఆయన పాచిపోయిన సినిమాను చూపిస్తాడు తప్పితే ఇందులో మేం మాత్రం జాగ్రత్తగానే ఉంటాం. విషయానికొస్తే ప్రపంచ నలుమూలలో ఉన్న తెలుగు వారందరూ ఈ రోజు మాట్లాడుకుంటున్న ఒకటే మాట, వకీల్ సాబ్ వకీల్ సాబ్ వకీల్ సాబ్. ఈ వకీల్ సాబ్ సినిమా ప్రజలు మాట్లాడుకోవడానికి రెండు కారణాలు ఉన్నాయి. ఒకటి సినిమా సూపర్ హిట్ అవ్వడం, మరొకటి వివాదాలు. ఇంత మంచి సినిమా అంటే ఒక మంచి సందేశం ఉన్న సినిమా ఈ రోజు ప్రతి ఒక్కరూ మెచ్చుకుంటున్నారు. కుల మతాలకు అతీతంగా, పార్టీలకు అతీతంగా, వయసు తారతమ్య భేదాలు లేకుండా ప్రతి ఒక్కరు మంచి సినిమా, మంచి సందేశం ఉన్న సినిమా, ప్రతి ఒక్కరు చూడాల్సిన సినిమా అంటున్నారు. ఈ సినిమా మంచి టాక్తో దూసుకువెళ్తుంది. కానీ ఈ సినిమాకు బ్రేకులు వేయడానికి నానా ప్రయత్నాలు చేస్తుంది ప్రభుత్వంలోని కొంతమంది పెద్దలు. ఇంత మంచి సందేశం ఉన్న చిత్రాన్ని ఏ ప్రభుత్వం అయినా ప్రోత్సహిస్తుంది. కానీ మన కర్మ ఏంటంటే ఈ వైసీపీ ప్రభుత్వం ఈ సినిమాకు బెనిఫిట్ షోని రద్దు చేసి, హైకోర్టే చెప్పింది 3 రోజులు, సినిమా రిలీజ్ అయిన 3 రోజులు అధిక ధరలు పెంచుకొని అమ్ముకోమని టికెట్లు. కానీ వీళ్ళు హైకోర్టు హౌస్ మోషన్కు వెళ్ళి మళ్ళీ దానికి బ్రేకులు వేస్తారు. ఏ కారణాలు వీళ్ళు చెప్పే కారణాలు ఎంత సిల్లీగా ఉన్నాయంటే, టికెట్ ధరలు ఎక్కువ ధరలు అమ్ముకుంటారంట, అండ్ బ్లాక్ టికెట్లు అమ్ముకుంటారంట. ఇవి అమ్ముకుంటే బెనిఫిట్ షోలు రద్దు చేస్తారంట, ఫ్యాన్ షోలు రద్దు చేస్తారంట. అంటే వీటికి అడ్డుకట్ట వేయలేరు కానీ సినిమాను రద్దు చేస్తారు. వీలైతే సిమెంట్ ఫ్యాక్టరీల్లో సిమెంట్ ధరలు పెంచుకోవచ్చు, ఇసుక ధరలు పెంచుకోవచ్చు, కడ్డీల ధరలు పెంచుకోవచ్చు, నిత్యావసర సరుకుల ధరలు పెంచవచ్చు. ఇక్కడెక్కడ ప్రజల జోబులకు చిల్లుపడదు. కానీ కేవలం పవన్ కళ్యాణ్ గారి సినిమాకు మాత్రమే టికెట్ 3 రోజులు ధరలు పెంచి అమ్మితే ప్రజల జోబుకు చిల్లులు పడతాయి. ప్రజలకు చాలా చాలా నష్టం వస్తుంది. ఎంత కపట నాటకం ఆడుతున్నారా స్వామి మీరు. నిజంగా పవన్ కళ్యాణ్ కాదు అసలైన యాక్టర్, మీరు యాక్టర్లు. ఒక మహానుభావుడు అంటాడు ఇది పాచిపోయిన సినిమా అంట. ఈ మాట నువ్వు కాదు నేను అనాల్సింది. బోడిలింగం నువ్వు కాదు అనాల్సింది. మీ ఇంట్లో ఆడవాళ్ళకి చూపి ఈ సినిమాను. వాళ్ళు ఈ సినిమా నిజంగా పాచిపోయింది అంటారు, లేకపోతే నిన్ను పాత మెట్టుతో కొడతారు. ఈ సినిమా చూసినాక వాళ్ళు చెప్తారు, అయినా నువ్వు మాట్లాడే భాష ఏంటిరా బాబు, నువ్వు ఒక మినిస్టర్వేనా? అసలు ఒకప్పుడు గ్రామ సర్పంచ్ అంటేనే చాలా వాల్యూ. ఇప్పుడు మీలాంటి వాళ్ళు చూసినాక ముఖ్యమంత్రి కూడా విలువ ఇవ్వాల్సిన అవసరం లేదనిపిస్తుంది. లేదు, అసలు ముఖ్యమంత్రులకి విలువ లేదు, చూస్తున్నాం కదా. ఇటువంటి ప్రభుత్వం ఏంటంటే, ఈ ప్రభుత్వం ఎట్లుందంటే, ఇది ఏడైనా సరే ఇంత భారీ విజయం తర్వాత ఈ ప్రభుత్వం మంచి పరిపాలన అందించాలి ప్రజలకు. కానీ ఈ ప్రభుత్వం ఏంటో వచ్చినప్పటి నుంచి అందరిపైన కక్షలు తీర్చుకోవడానికే సరిపోతుంది ఈ ప్రభుత్వం తీరంతా. ఏం చేసినారు అభివృద్ధి అంటే, రోడ్లు లేవు ఇంతవరకు, ఎక్కడ ఒక పునాదిరాయి వేసింది కూడా లేదు, ఒక పరిశ్రమ కట్టింది కూడా లేదు, ఒక ఉద్యోగం ఇచ్చి సచ్చింది కూడా లేదు. కానీ 24 గంటలు ఒకే దేశ కక్ష తొక్కేయడమే అందరినీ. ఎన్నికల్లో ఏకగ్రీవం చేసుకోవడము, ధరలు పెంచుకోవడము, దోచుకోవడము. నాయనా, మంచి సినిమాను మీరు ఆదరించకపోయినా పర్వాలేదు, కనీసం ఆ సినిమా ఆడుతుంది, ఆడనివ్వండి, అడ్డంకులు సృష్టించకండి. చూడండి ఈ ప్రభుత్వం ఎట్లుందంటే, ఇంతవరకు ఏ సినిమాకు లేని విధంగా ఈ సినిమా పైన ప్రత్యేక శ్రద్ధ చూపిస్తున్నారు. స్క్వాడ్ చెకింగ్, ఎంఆర్ఓలు, ఎండిఓలు, జాయింట్ కలెక్టర్లు, ప్రతి హాల్ పైన దాడులు. అసలు ఇంకోసారి పవన్ కళ్యాణ్ గారి సినిమా కొనాలంటేనే ఉచ్చపడేలా చేస్తున్నారు వీళ్ళకు. అంటే చూసారా ఏ విధంగా ఒక మనిషిని దెబ్బతీయాలనుకుంటారు. అన్ని రకాలుగా దెబ్బతీసేదానికే తప్ప ఈ ప్రభుత్వం ప్రవర్తిస్తుంది, అధికార మదంతో ప్రవర్తిస్తుంది ఈ ప్రభుత్వం. ఈ ప్రభుత్వానికి నిజంగా చెప్తున్న ప్రతి ఒక్కరూ ఎదిరించి తీరాలి ఈ ప్రభుత్వాన్ని. ఇటువంటి ప్రభుత్వం నిజంగా ఇటువంటి దాడులు మంచివి కాదు ఈ రాష్ట్రానికి. గతంలో ఎప్పుడు లేవు. అంతెందుకండి, ఈ సినిమాకు ముందు రంగ్ దే కానివ్వండి, మాస్టర్ లాంటి సినిమాలు వచ్చాయి. ఆ సినిమాలకు బెనిఫిట్ షోలు అన్ని వేశారు. ఆ సినిమాకు లేని అడ్డంకులు పవన్ కళ్యాణ్ గారి సినిమాకు మాత్రమే వచ్చాయి. అయినా ఫ్యాన్ షో కానీ బెనిఫిట్ షో కానీ మా డబ్బులు పెట్టి చూస్తాం మేము, మీ డబ్బులు పెట్టి కాదు. మాకు నచ్చితే చూస్తాం, లేదంటే లేదు. సినిమా అనేది ఒక వ్యాపారం. బోర్లింగం, సినిమా అనేది వ్యాపారం. ఇప్పుడు ఎట్లా మీరు సిమెంట్ ధరలు పెంచుకున్నారు మీ కంపెనీలో, 200 మూట 300 అమ్ముకోవడాలే.
20 రూపాయలు 30 రూపాయలు చేసి చిక్ క్వార్టర్ 300 అమ్ముకోవడంలే. అంటే మీకు ఒక న్యాయం, వాళ్ళకు ఒక న్యాయమా? సినిమా అనేది కూడా ఒక వ్యాపారం. వాళ్ళు తయారు చేసుకున్నారు కాబట్టి వాళ్ళు నచ్చిన రేటు అమ్ముకుంటారు. మనకు నచ్చితే చూస్తాం, లేదంటే లేదు. మాకు నచ్చింది మేము చూస్తాం. 1000 రూపాయలు కాబట్టి 10,000 పెట్టి చూస్తాం బా సినిమాను. నీకేమైనా నెప్పా? మనకు ఈ సినిమా చూస్తే ఎందుకు మీకు మనోభావాలు దెబ్బతింటున్నాయని నాకైతే అర్థం కాల. ఏమన్నా సినిమా శుక్రవారం రిలీజ్ అయిందని చెప్పేసి మనం వారం శుక్రవారం కోర్టు పోయి సంతకం పెట్టొచ్చాం కదా, అందువల్ల ఏమన్నా మనోభావాలు దెబ్బతిన్నాయా? లేదంటే పవన్ కళ్యాణ్ గారు వకీల్ సాబ్ సినిమాలో న్యాయం కోసం పోరాడతారనమాట. ఆయన న్యాయం కోసం పోరాటం మనకి ఇష్టం లేదు కాబట్టి మనం అన్యాయం చేసేవాళ్ళం కదా. మనకు అలాంటి నచ్చవులేదు, సినిమాలు నచ్చవు, అలా నిజ జీవితంలో పోరాటాలు నచ్చవు. మనకు అన్యాయం అంటేనే బాగా నచ్చుతుంది. దోచుకోవడం, దాచుకోవడం. ఏం చేసుకుంటారా నాయన డబ్బులంతా దోచుకుని? ఏం చేస్తారు? ఏమైనా బంగారం తింటారా? మేము తినే అన్నమే కదా మీరు తినేది. మీలాంటి ప్రభుత్వానికి ఖచ్చితంగా రాబోయే కాలంలో ప్రజలే బుద్ధి చెప్తారు. మీ పొగురు అణుగిపోతుంది. సరేనా? ఉంటాను. బాయ్ నైనా. విశ్వాసంతో కుక్కతో పోటీ పడే బోడిలింగం బాయ్. చిడతలు కొట్టుకుంటా ఉంటుంది.